గురక ఇతరులను ఇబ్బంది పెట్టడమే కాకుండా గురక పెట్టే వారిని కూడా తీవ్ర ఇబ్బందులకు గురి చేస్తుందంటున్నారు అమెరికా పరిశోధకులు. పెద్ద శబ్దంతో గురక పెట్టే వారిలో మతిమరుపు వస్తుందన్న విషయం వీరి అధ్యయనాల్లో వెల్లడైంది. మతిమరుపుతో పాటు వీరి ఆలోచన శక్తి కూడా సన్నగిల్లుతుందని వీరు అంటున్నారు. అమెరికాలోని హార్వర్డ్ విశ్వవిద్యాలయానికి చెందిన పరిశోధకుల బృందం 68 సంవత్సరాల వయసు కలిగిన సుమారు 1800 మంది మీద వీరు అధ్యయనం నిర్వహించారు. వీరిలో చాలా మందికి పెద్ద శబ్దంతో గురక పెట్టే అలవాటు ఉంది. వీరిలో క్రమేణీ మతిమరుపు, ఆలోచన శక్తి సన్నగిల్లడాన్ని వీరు గుర్తించారు. సాధారణంగా 80 సంవత్సరాల తర్వాత కనిపించే ఈ లక్షణాలు వీరిలో త్వరగా కనిపించడానికి గురకే కారణమని వీరు చెప్తున్నారు. వీరిలో కనిపించిన పై లక్షణాలకు గురకకు ఖచ్చితంగా సంబంధం ఉందా?